హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మీకు చూపిస్తుంది బాత్రూంలో వెంటిలేషన్ కోసం పెట్టిన కిటికీ ఫ్రెండ్స్. అది అయితే కొంచెం తప్పు పెట్టారు. అది చూడండి ఫ్రెండ్స్, అది రివర్స్ పడింది. అలా పైకి ఉండాలి మనకి, ఆ గాడులు అనేవి పైకి ఉండాలి, కానీ కిందకి పెట్టారు. దాంట్లో గ్లాసులు పెడితే అవి వచ్చి మన మీద పడతాయి. ఒకసారి చూడండి, అది ఆ గోడ కూడా పైన అసలు అటు కట్టకూడదు. అది అక్కడ స్లాబ్ లాగా వచ్చింది, ఒక 2 అంగుళాల మందం ప్లేట్ లాగా పోస్తారు. పోసిన తర్వాత కట్టాలి ఆ గోడ. ఈ ఈ ఇంట్లోనే ఇంకో బాత్రూమ్ ఉంది ఫ్రెండ్స్, అది పైది, ఇదేమో కింద బాత్రూమ్. ఇప్పుడు మనం చూసేది కింద బాత్రూమ్. ఇది కూడా మీకు చూపిస్తా చూడండి. ఇక్కడ కట్టలేదు ఆ గోడ అనేది, ఆ వెంటిలేషన్ విండో పైన గోడ కట్టలేదు చూడండి. ఆ గోడ కట్టలేదు ఎందుకంటే అక్కడ ప్లేట్ లాగా వచ్చింది, స్లాబ్ వచ్చింది. స్లాబ్ పోసినాక కట్టాలి, స్లాబ్ పోసినాక అక్కడ కట్టాలి. ఈ విండో పెట్టారు, పైన తప్పు వచ్చింది కానీ ఇదైతే కరెక్ట్గా పెట్టారు చూడండి. ఎగ్జిస్ట్ ఫ్యాన్ హోల్ అనేది కూడా మీకు ఇప్పుడు చెప్తాను. 6 అంగుళాలు కానీ అయితే 9 అంగుళాలు కానీ ఆ హోల్ అనేది అలా ఉన్నది తెచ్చుకోవాలి. హోల్ అనేది 12 అంగుళాలు కానీ ఉండాలి. చిన్న ఇన్ఫర్మేషన్ కోసం చేయడం జరిగింది వీడియో ఫ్రెండ్స్. ఈ వీడియో అనేది ఏ వర్కర్ని తప్పు పట్టడానికి చేయలేదు. వర్క్లో తప్పులు అనేవి సహజం. ఏంటంటే ఓనర్లు కూడా, వర్కర్లు వర్క్ చేసేటప్పుడు ఓనర్లు కూడా కొంచెం చూసుకుంటూ ఉంటే ఇలాంటి తప్పులు అనేవి జరగకుండా ఉంటాయని నా ఉద్దేశం. అయితే మళ్ళీ ఇప్పుడు అది అంతా పగలు కొట్టి పైన గోడ పగలు కొట్టాలి, మళ్ళీ ఆ కిటికీ పగలు కొట్టాలి, తీసి మళ్ళీ సెట్ చేయాలి. అప్పుడు టైం వేస్ట్, మెటీరియల్ వేస్ట్, కొంచెం అలా వేస్ట్ అవుతుంటాయి. ఇలా మీరు కొంచెం ముందు చూపుతో ఇలాంటి తప్పులు జరగకుండా చూసుకుంటారని ఈ వీడియో చేయటం జరిగింది. మన ఎగ్జిస్ట్ ఫ్యాన్ హోల్ గురించి ఎందుకు చెప్పానంటే, ఇందాక చూపించిన వీడియోలో ఎగ్జిస్ట్ ఫ్యాన్ హోల్ అనేది అటు ఇటుగా ఉన్న 8 అంగుళాలు ఉంది, నేను చూశాను. అది ఇబ్బంది. ఇప్పుడు ఆ ఫ్యాన్లు అనేవి కరెక్ట్గా 6 అంగుళాలు, 9 అంగుళాలు, 12 అంగుళాలే ఉంటాయి. మనం ఇప్పుడు ఆ 8 అంగుళాలు ఉంటే దాన్ని ఏదో కూడా చేయాలి, చెక్కలు కొట్టి మళ్ళీ అవన్నీ చికాగా కనపడతాయి. అలాంటివి మీరు ఆ ఎగ్జిస్ట్ ఫ్యాన్ది అది తెచ్చుకోవడానికి వెళ్ళినప్పుడు మీరు ఖచ్చితంగా ఒక టేప్ తీసుకెళ్ళి ఆ ఇన్నర్ లోపల హోల్ టు హోలు 9 అంగుళాలు, 6 అంగుళాలు కానీ 9 అంగుళాలు కానీ 12 అంగుళాలు కానీ ఉండాలి. మ్యాక్సిమం బాత్రూమ్ అనేది 6 అంగుళాలే పెడతాం. మీరు అది చూసుకొని తెచ్చుకోండి. ఇక కొంచెం ముందు జాగ్రత్తగా ఉంటారని ఈ వీడియో చేయడం జరిగింది. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్.